আসসালামু আলাইকুম ভিউয়ার্স, অনেক দিন পরে আমরা বিএন নিউজর পক্ষ থাকি আপনার সামনে একটা ভিডিও লইয়া আইছি। আপনার নীলবাগান সম্ভবত হুজাইর কিনারে আপনার পিটি মাম্মি নামে একজন ভদ্র মহিলা পরিচিত। বর্তমানে সোশ্যাল মিডিয়াত তোলপাড় চলে। যেহেতু আসামর মানুষ তথা পুরা নর্থ ইস্টর মানুষ, আদার স্টেটর মানষে বহুত একটা রোস্টগিরি করের বা একটু ট্রোল শুরু অইছে, তোলপাড় শুরু অইছে। খালি মোবাইলো মারলেও দেখা যায় খালি PT mummy, PT mummy. তো আমি বেশি কিছু না কই একটা জিনিস বুঝাইতে চাই পিটি মাম্মিরে। আপনে আমরার একজন মানুষ, আপনে আমরার মুসলমান মানুষ, আমাদেরই লোক আপনে। আপনে যে রকম মানষর যেন কথার পরিপ্রেক্ষিতে যেটা জবাব দেইন, জবাবটার মধ্যে কিন্তু একটু কড়ুয়াহট আছে, একটু মিঠাস আন্দাজে আপনে জবাব দেইন। অবশ্য রোস্টারগিরি অকলে যারা রোস্টার করের আপনারে লইয়া, আপনে ওটা ভাবইন যেন আমারে লইয়া রোস্ট কিতার লাগি কররা, আমার মাঝে কমিটা কোথায়? কমিটা যদি আমি ধরি আপনারে গিনানিত লাগি তইলে পুরা রাত্রে ভিডিও যুন করি তইলে শেষ অইতো নায়। আপনে কইছইন অনো একটা আপনার মেয়েরে সামনে লইয়া ওদিনকু দেখছে বলে আপনার হায়াত লাগে না। আপনে ভাবছইন এগুলা কথা কিতা কথা কইছে? হ্যাঁ, মানষে হায়াত পাইবার লাগি আল্লার কাছে দোয়া করে। দেখইন, আপনে সোশ্যাল মিডিয়ার কাজ করতা, কাজ করার ফলে আপনারে লইয়া মানষে রোস্ট করের, আর আপনে উত্তেজিত অইয়া আপনে আল্লার যে কুদরতর ব্যাপারে আপনে একটু ভয়ঙ্কর কথাবার্তা কওয়া শুরু করি দিছইন। ইটা কিন্তু আপনে কইতরা না, আপনার ঘরে কিন্তু শয়তান আছে, আপনার ইটা কওয়া নিল। তো আরো আমার ভিউয়ার্স যারা আছইন মনে করো, বেশিরভাগ আমি দেখি মোটামুটি খালি PT mummy, PT mummy লইয়া একটু ট্রোল করা শুরু অইছে বা একটু রোস্টারগিরি কররা। ভাই, রোস্টার করবো না কেমনে? আপনে যে একটা সমাজত মেসেজ তুলিয়া ধররা, আপনে কইতরা যেন আপনে ফ্যামিলি ভিডিও বানাইতরা। ফ্যামিলি ভিডিও বানাইয়া আপনে কিতা দেখাইতা চাইতরা সমাজে? আপনে মেসেজটা কিতা দিতরা? মেসেজ যদি আপনার ইসলামিক লাইনে কোনো মেসেজ থাকতো, বা আপনে কুকিং করিয়া কুকিং লাইনে কোনো মানষে কিছু শিখতে পাইতো, বা আপনে যদি একটু স্কুল লাইনে জেনারেল শিক্ষা শিক্ষিত আপনার ফুড়ি, আপনেও ভাবছি আমার যতটুকু লাগে আপনেও শিক্ষিত, আপনে একটু যদি মানষরে গাইড করতা, আপনে পারতা, এই দেখো আমার ফুড়ি এই খার, হেই খার, এই ফুড়ি আইসক্রিম খাইছে, বিরিয়ানি অর্ডার দিলাইছে, এই সেই বাগাইরা বাগাইরা। তো আপনে ইটা দি বুঝাইতা চাইন, আপনে একটু লাক্সারি জিন্দেগি গুজাররা। না বইন, আমি আপনারে কইয়া রাখি একটা কথা, সব মানুষ কিন্তু আজকের ডেটে কেউ ভুকা থাকেন না। আপনে হয়তো একটু বালা খাইতরা, কেউ একটু বাদ খায়, কিন্তু আপনার ভিডিও বানাইতে কোনো একটা বালা মেসেজ সমাজর মধ্যে যার না। আবার আপনে অহংকার ভরে কইন যে না, আমি কিতা বালা করিয়ার না। হ্যাঁ, আমার সমাজে যদি আমি বালা করতাম না, তাইলে আমার সমাজর মানষে ধরে না কেনে? মানষে গাঞ্জা খাইতরা, মদ খাইতরা, ভাই, ইটা আলাদা ম্যাটার। আপনারে আল্লাহ পবিত্র বানাইছে, আপনে নারী জাতি, আপনারে আল্লার নবী কতটুকু আপনারে মানে সম্মান দিছইন, নারীরে কতটুকু অধিকার দেওয়া অইছে, কিন্তু আপনে যেন কইতরা আপনে আজাদ, আপনে ইতিহাস উঠাইয়া দেখইন, বেটি মানষে যে সময় বেশি আজাদগিরি দেখায়, এই সময় বেটি মানষর ক্ষতি অয়। আর ক্ষতি এখন না, পুরা পিঢ়িকে পিঢ়ি ক্ষতি অয়। যেমন আপনে আপনারে কই বাংলাদেশর তসলিমা নাসরিন কই একটা মেয়ে আছে, তাই গিয়া কইছিল, "আমার দেহ, আমার রাইট, আমারে কেউ কোনো কিছু কনেওয়ালা আছো নি?" এইরকম আপনে কিন্তু আস্তে আস্তে ওদিকে কথা, ওগুলা কথা কওয়ার দিকে আপনে ধাবিত অইতরা। এইগুলা কথা কওয়ার থেকে আপনে বিরত থাকইন, যেহেতু আল্লার কুদরত যেলা দেখরা আপনে বহু বিশাল, কিন্তু আল্লাহ পাক যে ছাড় দেইন আপনারে কিন্তু ছাড়িয়া দিতা না। তো আমি আপনারে বালা একটা বুদ্ধি দিয়ার, নীলবাগানর মানষর নাকরে আর ছোট করবা না, নাকরে আর কাটিবা না, সর্দে আর ঢুকাইবা না। যেহেতু নীলবাগান বহুত অলি আউলিয়ার জাগা আমরা জানি, হুজাই আশেপাশে বহুত নামিগুণী মানুষ আছইন, বহুত আল্লাহওয়ালা মানুষ আছইন, এইগুলা দৃষ্টিগোচর হয় না নি না, আমি জানি না, কিন্তু অন্তত পক্ষে আপনে আপনার একটু যে নসল যেগুলা আপনার যে একটু সেদিনকে কইছইন আপনার ফুয়া শাহিদ কাপুরের মতো লাগে, শাহিদ কাপুর কি আপনার ফুয়ার মতো? হ্যাঁ, শাহিদ কাপুর কি ইমানওয়ালা? আপনে ইটা দি কিতা বুঝাইতে চাইন সমাজে? যেন আপনার ফুয়া শাহিদ কাপুর, এতে বুঝা গেল শাহিদ কাপুর থাকি মুসলমানে কোনো কিছু উপকৃত হয়। হ্যাঁ, আপনার কথার থাকি তো কোনো একটা জিনিস মেসেজ বালা যার না। আপনে সমাজে কিতা তুলিয়া ধরতে চাইন? আপনে আপনার বেড দেখাইতরা, আপনে আপনার খানি দেখাইতরা, আপনার বাথরুম দেখাইতরা, আপনার ফুড়ি ওটা করে, ওটা করে, একটু মানে ওয়ার্ড ওখানে তোরা ডেভেলপ আপনার মেয়ে। হ্যাঁ, একটু মানে অ্যাটিটিউড যেটা, ওটা একটু ডেভেলপ। আর তো কোনো কিছু আমরা দেখতে পাই না। অবশ্য বইন, এখনো সময় আছে, আপনে নিরাশ হওয়ার কোনো কারণ নাই। আপনারে অইলো রোস্টার কররা, আপনে রোস্টারর জবাব দিতে গিয়া আপনে একটু নরমালি জবাব দেইন, আর যদি বালা ভিডিও দেখে তাহলে বানাইন, কোনো অসুবিধা নাই, কিন্তু পর্দার সহিতে মেসেজ তুলিয়া ধরইন। আপনে আর মানষরে তং করবা না, আর মানষরে তং করাইবা না। আশা করি এই ভিডিওটা ভিউয়ার্স সকল বালা লাগবো। ভবিষ্যতে আরো আমরা বালা বালা ভিডিও দিমু। আপনারা যদি আমরার বিএন নিউজে বালা পাইন, তাইলে অবশ্যই আমরারে ফলো করি পাশে থাকবা, আর আমরা বালা বালা ভিডিও ইনশাআল্লাহ আপনাইন্তরে দেওয়ার চেষ্টা করমু। আসসালামু আলাইকুম।